พร้อมกั๋นนี้ก็ขอเจิญจวนเน่อ ศรัทธาญาติโยมวันนี้ ตี้วัดวังสิงห์คำ เปิ้นมีงานสืบจะต๋า แล้วก็หล่อพระพุทธรูปทองคำ ก๋ำหนดก็ตั้งแต่เมื่องายนี้เป๋นต้นไป มีพิธีบวงสรวงเทพยดา ขวายมาแถมหน้อยก็ครูบาสังฆะตังหลาย พระสงฆ์องค์สังฆเจ้าเปิ้นก็จะได้ไปเจริญพระพุทธมนต์สืบจะต๋า ลวดเททองหล่อพระพุทธรูปทองคำ วัดวังสิงห์คำ วันนี้เป๋นวันทำบุญอายุวัฒนมงคล หลวงป้อต้านพระครูวิสิทธิ์ศิลาภรณ์ตวย ก็เจิญจวน เจ้าของรายก๋านเปิ้น ต๋ามปกติเปิ้นก็จะมีรายก๋านเปิ้นวันนี้ ขอบคุณอนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้ฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นสถานีตี้ไหนตางใด อนุโมทนาตาง 90.0 เวียงป่าเป้าเรดิโอ โดยทีมงานของคุณดารุณี 103.50 แดนดินถิ่นล้านนา บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง วันสองวันนี้คงจะดีละเนาะ เจ้าหน้าตี้เปิ้นแก้ไขละ เมื่อ 3-4 วันก่อน โอ้ กว่าจะได้ยินก็ปอตี 4 บางวันก็ตี 3 เกิ่ง บางวันก็ตี 4 แต่ 2 วันมาเนี้ยได้ฮับฟังต๋ามปกติเวลาตี 3 ช่วงฤดูฝนนี่เฮาก็จะต้องทำใจ๋ญาติโยม บางครั้งบางทีอินเทอร์เน็ตก็บ่เป๋นใจ๋เนาะ มนต์เสียงธรรม 106.25 วิทยุชุมชนคนเมืองลี้ 103.75 แล้วก็ตี้เสียงธรรมจากวัดจั๋นทร์ 103.50 อำเภอกัลยาณิวัฒนา วิทยุสีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน แล้วก็ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน วันนี้เปิ้นก็จะมีก๋านถ่ายทอดเสียงตลอดจ๋นจบพิธีตี้วัดวังสิงห์คำ วันนี้ก็เจิญติดต๋าม ญาติโยมก็ฮับฟังตี้ FM 104 ได้ในช่วงตั้งแต่จบรายก๋านอาตมาภาพเป๋นต้นไป ประมาณ 7 โมง 8 โมงก็ติดต๋ามฟังตี้ 104.50 ถ่ายทอดเสียงงานตี้วัดฝายหินเนาะ วันนี้ทีมงานของวัดฝายหิน ลุงหนานกับลูกพระลูกเณรเขาก็จะไป ก็ขอบคุณ FM 104.50 ตวย โดยก๋านอำนวยก๋านของต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ 95.75 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง โดยดีเจอ้อย 101.75 น่านฟ้าเรดิโอ แล้วก็ 103.50 แดนดินถิ่นล้านนา CM 77 ตวย อนุโมทนา มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา วันนี้เป๋นตั๋วแตน ศรัทธาญาติโยมต้านสาธุชนตังหลาย ต่างบ่เหมือนตอยเนาะ กู้เตื้อญาติโยมก็ฟังธรรมกำเมือง ฟังรายก๋านมรดกธรรมกำเมือง ต้านพระครูวิสิทธิ์ศิลาภรณ์ วันนี้ก็มาฟังผสมผสานเนาะ ญาติโยมต้านสาธุชนตังหลายก็เป๋นหยังเนาะ สลับสับเปลี่ยนกั๋นไป สักเตื้อก็ญาติโยมตังหลายฟังรายก๋านนั้นรายก๋านนี้ ครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ เฮาก็จะได้ฟังอะหยังตี้หลากหลาย ม่วนนาญาติโยม เวลาเฮาฟังครูบาอาจ๋ารย์เปิ้นเนี่ย ม่วน เวลาครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านต๋นนั้นต๋นนี้ โอ้ ม่วนอกม่วนใจ๋เนาะ ศรัทธาญาติโยม สักเตื้อก็มีญาติโยมเขาสนใจ๋จะถามปัญหา จะอู้จะจ๋าก็ญาติโยมก็เข้ามา มีแต่ละท่านแต่ละคนก็มีความสนใจ๋ฟัง บ่ว่าจะช่วงเวลาใดนะ ติดต๋ามฮับฟังกั๋น ญาติโยมต้านสาธุชนต้านตังหลาย จีวิตของสรรพสัตว์ตังหลายล้วนมีความตุ๊กข์เป๋นพื้นฐาน มีความตุ๊กข์เป๋นพื้นฐานตั้งแต่วันแรกเกิด จ๋นเถิงกระทั่งวันตี้เฮาหลับต๋าจากโลกไป กู้ชีวิตต่างมีความตุ๊กข์เป๋นปกติ เหมือนกับโลกตี้มีความมืดเป๋นพื้นฐาน แต่ตี้เฮาผ่อหันคนหันสัตว์สิ่งของอะหยังต่างๆ เพราะว่าเฮามีแสงสว่างจากดวงอาทิตย์ ดวงจันทร์ ดวงดาว ทำหื้อโลกเฮานั้นมีแสงสว่าง บ่ว่าจะเป๋นแสงสว่างจากไฟฟ้า สิ่งตี้มนุษย์ประดิษฐ์ขึ้นมา ฉะนั้นญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เมื่อเฮาเข้าใจ๋ความเป๋นจริงของชีวิตว่าชีวิตเป๋นตุ๊กข์แล้ว เฮาจะเกิดความเบื่อหน่ายในตุ๊กข์ตังหลาย เฮาก็เฮ่งขวนขวายหาตางหลุดป๊นจากตุ๊กข์ หื้อเข้าเถิงความสุขได้อย่างแต๊จริง ก๋านปฏิบัติธรรม ก๋านได้หื้อตาน ฮักษาศีล เจริญภาวนา เป๋นวิธีตี้ตี้สุด ดีตี้สุดสำหรับจีวิตของคนเฮาตี้เฮาปรารถนาความหลุดป๊น ญาติโยมผู้ตี้จะเป๋นผู้หลักผู้ใหญ่ ตี้จะได้ฮับก๋านยกย่องนับถือจากผู้อื่นด้วยความจริงใจ๋นั้น จะต้องเป๋นผู้ตี้มีความอ่อนน้อมถ่อมตน ถ้าขาดคุณธรรมข้อนี้แล้ว เถิงแม้จะมียศอำนาจ มีต๋ำแหน่ง ก็จะอยู่ได้บ่เมิน เพราะก๋านเป๋นคนตี้แข็งกระด้าง อวดดื้อถือดี ดูหมิ่นคนอื่น เป๋นผลเสียใหญ่หลวงต่อตั๋วเองและหมู่คณะ โดยตี้บุคคลนั้นบางทีก็คาดบ่เถิง ว่าจะมีโต้ษนักเถิงขนาดนี้ ผลเสียของคนตี้บ่มีความอ่อนน้อมถ่อมตนนั้น ต่อไปก็จะเป๋นผู้ตี้บ่สามารถฮับความดีจากคนอื่นได้ เพราะกั๋วเสียหน้า กั๋วเสียเกียรติ ประเมินก้าตั๋วเองสูงเกินไป กึ๊ดแต่ว่าตั๋วเองดีแล้ว ใผๆ ก็สู้ตั๋วเก่าบ่ได้ สุดท้ายก็จะมีแต่พวกตี้ประจบสอพอห้อมล้อม ผลเสียแถมอย่างนึ่งก็คือทำหื้อสูญเสียเปื้อนตี้ดี คนตี้มีความจริงใจ๋ก็จะหายไปหมดไป ในตางตรงกั๋นข้าม ศรัทธาญาติโยม หากว่ามีความอ่อนน้อมถ่อมตน ปฏิบัติตนเหมือนภาชนะเปล่า พร้อมตี้จะยอมฮับสิ่งตี้ดี แม้จะมีคุณธรรมตี้มีอยู่แล้ว แต่ก็ยอมลดตนเปื้อรองฮับคุณธรรมความฮู้จากผู้อื่น เปื้อพัฒนาตั๋วเอง เหมือนมหาสมุทรตี้รองฮับน้ำจากแม่น้ำทุกสาย แล้วน้ำในมหาสมุทรนั้นก็ยิ่งใหญ่ บ่เกยล้น ทำตั๋วเองเป๋นอย่างนั้น ย่อมเป๋นตี้มาแห่งความเจริญรุ่งเรือง แล้วก็ความสำเร็จในจีวิต ท่านผู้ฟังญาติโยมต้านตังหลาย ถ้าหากว่าหมู่คณะใด ตี้สมาชิกในหมู่คณะ ในองค์กร ในหน่วยงาน ในครอบครัว ในสถาบันต่างๆ นั้น หมู่คณะสมาชิกมีความอ่อนน้อมถ่อมตนเคารพซึ่งกั๋นและกั๋น แม้บางครั้งจะมีก๋านทะเลาะเบาะแว้งกั๋นพ่อง แต่บ่เมินบ่นานก็สามารถสมานสามัคคีปรองดองกั๋นได้ ฮู้จักถ้อยทีถ้อยอาศัย ฮู้จักออมชอม เหมือนดินเหนียวตี้ท้องนา ดินเหนียวตี้อยู่ต๋ามท้องนา ยามหน้าแล้งก็แตกระแหงเป๋นฮ่องลึก เมื่อฝนตกลงมา ดินเหล่านั้นก็ประสานกั๋นเป๋นผืนแผ่นดินเดียวกั๋น ดังตั๋วอย่างตี้ดีของผู้ตี้มีความอ่อนน้อมถ่อมตน ตี้จะได้ยกขึ้นมาอธิบายหื้อญาติโยมตังหลายเป๋นอุทาหรณ์สอนใจ๋ เรื่องมีอยู่ว่า พระสารีบุตรเถระ ได้จื้อว่าเป๋นพระเถระตี้มีความอ่อนน้อมถ่อมตนนัก เป๋นพิเศษ แม้ตั๋วต้านจะเป๋นปริพาชกตี้มีความฉลาดแตกฉานในเรื่องต่างๆ เปิ้นเกยท่องเที่ยวไปทั่วชมพูทวีป ใผถามอะหยังมาก็ตอบได้หมด แต่เมื่อต้านเป๋นฝ่ายถามเขาพ่อง กลับบ่มีใผตอบได้ ต่อมาต้านก็ได้หันกิริยา หันข้อวัตรปฏิบัติอันสงบของพระอัสสชิเถระ ตั๋วต้านสารีบุตรต้านก็ยอมตี้จะนอบน้อมเข้าไปหา ยอมลดต๋นเปื้ออยากจะฟังกำอันเป๋นมงคล เปื้อจะได้เกิดมงคลพ่อง ด้วยความอ่อนน้อมในครั้งนั้น ก็ทำหื้อต้านสารีบุตรเข้าไปหาพระอัสสชิเถระ ต้านผู้ฟังญาติโยม พระอัสสชิเป๋นนึ่งในจ๋ำนวนปัญจวัคคีย์ตังห้า อัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ พระอัสสชินี่เปิ้นมีข้อวัตรปฏิบัติตี้เรียบร้อย ทำหื้อพระสารีบุตรหันเข้าใส่ก็เลื่อมใส เนี่ย ต้านสารีบุตรเข้าไปหา ทำหื้อต้านสารีบุตรได้รับสิ่งตี้ตั๋วเองแสวงหามาเมิน อันนั้นก็คือก๋านจี๊แนะบอกกล่าวหนตางไปสู่พระนิพพาน ต้านได้บรรลุธรรมเป๋นโสดาบัน เพราะว่าได้ฟังกำเพียงประโยคสั้นๆ ของต้านอัสสชิ ต้านผู้ฟังญาติโยม เวลาต่อมา แม้ต้านสารีบุตร ต้านจะได้รับต๋ำแหน่งเอตทัคคะ เป๋นอัครสาวกพระพุทธเจ้าเบื้องขวา เป๋นพระธรรมเสนาบดีสนองงานพระพุทธเจ้า บริหารหมู่สงฆ์ เผยแผ่พระพุทธศาสนาหื้อกว้างขวางออกไป เถิงอย่างนั้นต้านสารีบุตรต้านก็บ่ได้ถือตั๋ว ปฏิบัติตั๋วเองเสมอต้นเสมอป๋าย หื้อความเคารพ หื้อความเป๋นกั๋นเองกับพระสงฆ์สามเณร ผู้มีอายุพรรษานักกว่า หื้อเกียรติผู้ตี้มีอายุพรรษาน้อยกว่า ต้านปฏิบัติตั๋วเองอย่างนี้จ๋นเป๋นตี้เคารพแก่หมู่สงฆ์ พร้อมทั้งญาติโยมก็เลื่อมใสศรัทธา ครั้งนึ่ง พระเถระถูกพระภิกษุรูปนึ่งใส่ความ ขนาดว่าเป๋นอัครสาวกก็ยังโดนใส่ความ เป๋นเถิงอัครสาวก แต่แกล้งมาเดินกระทบตั๋วเอง คือเปิ้นต่ำเสียหน้อย เวลาเปิ้นเดินไปก็พระสงฆ์มีหลาย พระสารีบุตรก็ไปต่ำใส่ ไปกระทบพระรูปนี้ พระรูปนี้บ่ปอใจ๋ ใส่ความ พระพุทธเจ้าก็ตรัสถามสารีบุตรในตี้ประชุมสงฆ์ เป๋นอย่างอั้นแต๊ก่อสารีบุตร เธอเดินไปเธอกระทบใส่พระรูปนั้นก่อ พระสารีบุตรเถระเจ้า ต้านก็กราบทูลพระพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ ข้าพระพุทธเจ้ามีสติสัมปชัญญะอยู่เสมอ ระมัดระวังตั๋วเอง ประคองสติอยู่ในก๋าย เหมือนบุรุษตี้ประคองถาดตี้บรรจุน้ำอยู่เต๋ม แล้วมีคนเงื้อดาบอยู่เบื้องหลัง พร้อมขู่ว่า ถ้าน้ำมันหกจะประหารชีวิตเสีย ข้าพระองค์ประพฤติตนเสมือนผ้าเก่าสำหรับเช็ดเท้า เสมือนโคตี้เขาขาด เสมือนคนจัณฑาลตี้หลงถิ่น ย่อมบ่มีอำนาจตี้จะมาแกล้วกล้าอาจหาญอันใด ขนาดพระสารีบุตรตี้บวชนั่นน่ะ ญาติโยม ตี้เปิ้นบวช ก่อนตี้เปิ้นจะบวชเนี่ย เปิ้นก็เฮียนจบมาเถิง 18 สาขาวิชา อดีตของต้านสารีบุตร ต้านก็เป๋นเถิงลูกของหัวหน้าหมู่บ้าน มีทรัพย์สมบัติมากมาย บวชแล้วก็ได้เป๋นอรหันต์ เป๋นอัครสาวกเบื้องขวาของพุทธเจ้า แต่ต้านก็ยังมีความอ่อนน้อม มีความสงบเสงี่ยมเจียมตั๋วอยู่ตลอดเวลา เปรียบตั๋วเองเหมือนผ้าขี้ริ้ว เปรียบตั๋วเองเหมือนงัวเขาขาด บ่ถือตั๋ว บ่ทะนงตั๋ว เมื่อพระสารีบุตรต้านได้ตอบบรรลือสีหนาฏท่ามกลางสงฆ์ แผ่นดินถึงแม้บ่มีจิตบ่มีใจ๋ก็ยังเกิดหวั่นไหว อนุโมทนาในคุณธรรมของต้านสารีบุตร ภิกษุรูปนั้นตี้ใส่ความพระสารีบุตรก็ฮ้อนอกฮ้อนใจ๋เหมือนไฟไหม้ อดทนอยู่บ่ได้ ต้องลุกจากตี้นั่งไปขอโต้ษ กราบกะงอบกะงอบต้านสารีบุตร ยอมฮับสารภาพตั๋วเองว่ากล่าวตู่ กล่าวตู่สารีบุตร พระพุทธเจ้าพระองค์ก็สรรเสริญว่า ต้านสารีบุตรมีจิตมั่นคงดังขุนเขา อันนี้แน่นอนญาติโยม ภูเขาไม่สะเทือนเพราะแรงลมฉันใด บัณฑิตนักปราชญ์ต้องบ่สะเทือนเพราะสรรเสริญและนินทาฉันนั้น หนักแน่นเหมือนแผ่นดิน เป๋นผู้ตี้บ่แสดงอาก๋านยินดียินฮ้าย มีความคงตี้ มีข้อวัตรปฏิบัติตี้ดี เป๋นผู้ตี้มีจิตใจ๋สะอาดเหมือนน้ำตี้บ่มีฝุ่น ตี้บ่มีโคลนตม สังสารวัฏย่อมบ่มีแก่สารีบุตร พุทธองค์ทรงรับสั่งหื้อสารีบุตร อดโต้ษลดโต้ษแก่ภิกษุตี้กล่าวตู่ ก้อนบ่อย่างอั้น หัวของภิกษุนั้นก็จะแตกเป๋นเจ็ดเสี่ยง พระสารีบุตรเองก็ยอมอดโต้ษอนุญาตทุกอย่าง เพราะต้านบ่เกยกึ๊ดฮ้ายกับใผ ไปบ่ปอแหมทั้งต้านก็ยังมีความอ่อนน้อมถ่อมต๋น มีความปรารถนาตี้จะประพฤติตั๋วเอง แล้วก็ยังปวารณาว่า หากตั๋วต้านเองได้ประพฤติผิดพลาดล่วงเกินกับใผ ตึงเจตนาก็ดี บ่เจตนาก็ดี ขอหื้อเปื้อนสหธรรมตังหลาย โปรดหื้ออภัยงดโต้ษ ท่านผู้ฟังญาติโยม จากเรื่องราวตี้ได้เล่าหื้อท่านผู้ฟังได้ฟังนี้ จากเรื่องนี้เฮาจะหันว่า คนตี้เปิ้นฮู้ คนตี้เปิ้นฉลาด เปิ้นเป๋นนักปราชญ์บัณฑิต บ่ว่าตางโลกตางธรรมเนี่ย เปิ้นจะมีความอ่อนน้อมเป๋นพื้นฐาน ถึงแม้ความฮู้จะนักมากมาย แต่คุณธรรมเปิ้นมี ความอ่อนน้อม บางคน ญาติโยมตังหลาย คุณธรรมบ่มี นะ เปิ้นเอาต๋ำแหน่งอะหยังหื้อน้อย เป๋นอะหยังน้อย ปอง นี่ ญาติโยมตังหลาย คุณธรรมบ่มี บ่เหมือนอย่างสารีบุตร นะ คุณธรรมข้อนี้นี่เปรียบเหมือนบันได หื้อเฮาได้ไต่ขึ้นไปในสู่สิ่งตี้สูงสุดของชีวิต บ่ว่าจื้อเสียง เกียรติยศ ลาภยศ ต๋ำแหน่ง แถมบ่ปอ จะเข้าถึงความเต็มเปี่ยมของชีวิต คือเข้าถึงตี้เปิ้งรัตนตรัย วิธีก๋านแก้ไขทิฏฐิมานะ แล้วก็ละความมานะถือตั๋ว ก๋านตี้จะเป๋นคนตี้อ่อนน้อมถ่อมตนได้นั้น ก็จะต้องหมั่นเข้าหานักปราชญ์บัณฑิต เข้าหาคนฮู้ สมาคมกับคนดี บ่ใจ้ไปคบกับคนบ่ดี มันก็จะเกื้อกู้กับสิ่งบ่ดีเข้ามา บางที บางครั้งบางทีนักปราชญ์บัณฑิตเปิ้นตำหนิก็จะไปเกียดไปโขด ครูบาอาจ๋ารย์นักปราชญ์บัณฑิตคนฮู้ตำหนิ เฮาต้องถือว่าเปิ้นจี๊ตางสว่างหื้อเฮา บางคนนี่บ่ชอบหรอก แต่ชอบหมู่คนพาลสรรเสริญ ยกย่อง เอาเลย อย่างเอี้ยดี อู้ เก่ง เอาเลย เอี้ย มันก็ ตุ้ยไปตวยกั๋นเนี่ย มันก็ลู่ไปตวยกั๋น มันก็ลุไปตวยกั๋น แต่บางทีนักปราชญ์บัณฑิต เปิ้นจี๊แนะบอกกล่าว เปิ้นแนะนำ อันนั้นหมายถึงเปิ้นจี๊ตางสว่าง เฮาจะได้ประเมินก้าตั๋วเองได้ถูก เป๋นไปต๋ามความเป๋นจริง อะหยังตี้บ่ดี เฮาก็จะได้ปรับปรุงแก้ไขหื้อมันดีขึ้น หื้อมันสมบูรณ์ขึ้น จะไปคบคนประจบสอพอ บางทีผ่อบ่ออก บางทีผ่อออกแต๊ แต่ชอบนะ คนประจบสอพอนี่ จะบ่มีตางตี้จะมาแนะนำตางดี ญาติโยม บ่มีตางตี้จะมาตำหนิ บ่มีตางตี้จะมาบอก บ่มีตางตี้จะมากล่าว บัณฑิตนักปราชญ์นั่นแหละ บางทีกำตี้เปิ้นบอกไป เปิ้นอู้ตรง อาจจะบ่ม่วนเต้าใด แต่อันนั้นเป๋นความปรารถนาดี เฮามัวเมาไปคบคนประจบสอพอนี่ จะทำหื้อเฮาหลงตั๋วเอง หลงเข้าหลงเข้าก็เสีย นะ นอกจากนี้ยังจะต้องแสดงความเคารพปู๋จาคนตี้ควรปู๋จา เฮาจะได้ฮู้เถิงคุณธรรม ผู้ตี้มีคุณธรรมสูงกว่าเฮา แล้วจะต้องมีหลักโยนิโสมนสิการ บ่ใจ้ว่าใผอู้อะหยังก็ฟังหมด ใผอู้อะหยังก็บ่ไตร่ตรองเจื้อไปเหียหมด บ่ได้ใจ๊โยนิโสมนสิการ คือก๋านไตร่ตรอง คือก๋านพิจารณา เจ้น พิจารณาว่าตั๋วเฮา เฮาก็เหมือนกับคนอื่น เถิงเฮาจะเก่งอย่างใด มันก็อยู่ได้บ่เมิน วันใดวันนึ่งเฮาก็จะต้องจากกั๋น โลกธรรมมันเป๋นกู้กับโลก มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ เฮาบ่ได้วิเศษกว่าคนอื่น เฮาก็ตื่นมาเวลานี้ เฮาก็กิ๋นข้าวเวลานี้ เฮาก็ขับถ่ายเวลานั้น ชีวิตก็เหมือนเดียวกั๋น ญาติโยม สิ่งใดจะถือเป๋นข้อดีของเฮา บ่ว่าชาติตระกูล ฐานะ รูปร่าง หน้าต๋า หน้าตี้ ต๋ำแหน่งก๋านงาน เถิงเวลามันก็หมด มันก็เสี้ยง มันอยู่ได้บ่เมิน หื้อเฮาหมั่นนำมาพิจารณาอย่างนี้ พิจารณาเป๋นประจ๋ำ พิจารณาเนืองๆ พิจารณาบ่อยๆ ว่า สิ่งหมู่นี้เป๋นของตี้บ่จีรังยั่งยืน บ่ได้อยู่กับเฮาตลอดไป กึ๊ดอย่างเอี้ย ญาติโยม เฮาจะได้เป๋นคนตี้บ่หยิ่งผยอง มีความทะนงตั๋ว ก๋านตี้เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตน จะเป๋นตี้ฮักของคนตังหลาย จะเป๋นผู้ตี้ฮู้คุณค่า ไปต๋ามความเป๋นจริง ความเจียมเนื้อเจียมตั๋วทำหื้อเป๋นคนตี้มีลักษณะตี้ดี มีกิริยาอ่อนน้อม แต่บ่ใจ้หมายความว่าลดตั๋วเองจ๋นบ่มีก้า แล้วบ่ใจ้จะถือตั๋วเองจ๋นเกินงาม ความสงบเสงี่ยม ก็จะเป๋นความองอาจอาจหาญสง่างามในตั๋ว เป๋นผู้ตี้มีกำอู้กำจ๋าไพเราะ บ่โอ้อวดยกตั๋วข่มคนอื่น บ่กล่าวโต้ษทับถมคนอื่น เมื่อทำพลาดพลั้งต่อใผ ก็ต้องยอมขอโต้ษ เนี่ย เมื่อผู้ใดทำกุณ ก็ต้องออกกำมาขอบคุณ ใผผิดพลาด ใผพลั้งเผลอ คนไหนทำผิด ก็บ่ควรไปเยาะเย้ย ดูถูกถากถาง นะ ใผทำดี หันคนอื่นทำดี ก็ควรตี้จะชื่นชมสรรเสริญด้วยความจริงใจ๋ บ่ใจ้ปอกลอก นอกจากนี้ ก็จะต้องเป๋นผู้ตี้มีจิตใจ๋อ่อนโยน หนักแน่นเหมือนขุนเขา นะ บ่นิยมก๋านอวดก๋ำลังอวดสามารถ แต่พยายามฝึกตั๋วเองหื้อมีความสามารถ เมื่อใผบ่หันพ้องกับตั๋วเองก็จะไปด่วนสรุปเตื้อ ก้อยๆ ตรอง ก้อยๆ คิด พิจารณา แล้วก็ปรับเข้าหากั๋น โดยยึดหลักธรรมของพระพุทธเจ้าเป๋นฐาน เนี่ย ศรัทธาญาติโยม นี่ ศรัทธาญาติโยมต้านสาธุชนก็เพียรตี้จะทำ ตี้จะปฏิบัติ เนาะ ประพฤติปฏิบัติไปอะ น่าอนุโมทนา เนี่ย บ่ควรตี้จะมาตั้งอยู่ในความประมาท วันคืนล่วงไปล่วงไป สรรพสิ่งสรรพสัตว์ตังหลายนี่ ล้วนมีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา วันนี้วันตี้ 22 ก็เหลือเวลาแหมสัปดาห์สุดท้าย สัปดาห์หน้านี่ก็หมดเดือนสิงหาคม แล้วเดือนตี้แปดของปี๋ก็จะหาย กันยาก็จะเข้ามา กันยานี่เป๋นเดือนตี้เก้าของปี๋ แล้วก็ตั้งแต่ตะวาวันซืนมาเนี่ย ญาติโยมก็เข้าสู่เดือน 12 แล้ว วันนี้ก็ปอ 4 ค่ำละ เดือน 12 ออก 4 ค่ำนะ วันคืนล่วงไป เปลี่ยนแปลงไปต๋ามกาลเวลา บ่ว่าจะเป๋นต้นไม้ใบหญ้ารถราบ้านช่องคนสัตว์สิ่งของตึงหมด ล้วนแต่มีก๋านเปลี่ยนไป เหมือนต้นไม้แต่เดิมเฮาปลูกต้นน้อยๆ เนาะ เออ บ่เมินบ่นานก็เจริญเติบโต เอาอย่างง่ายๆ อย่างหญ้านี่เต๊อะ เมื่อเดือนสองเดือนจะมีหญ้าบ้านเฮา ไปเดี๋ยวนี้ โห หญ้าเนี่ยมันนักมาอุก เฮาบ่ไปตังนั้นสักวาง เฮาบ่เตียวไปตังนั้นสักวาง งอกออกมา แผ่กิ่งก้านสาขา ผลิดอกออกใบออกผล ต้นไม้ตังหลายก็หื้อความชุ่มชื่นทุกชีวิต บ่เมินบ่นานดอกออกมาสวยสดงดงาม ผ่านไป ผ่านไป เดือน 3 เดือน 4 ก็เป๋นฤดูใบไม้ผลิร่วงโรยไปต๋ามกาลเวลาเนาะ จีวิตคนเฮาก็อย่างเดียวกั๋น ญาติโยม มีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลาเป๋นธรรมดา เปลี่ยนแปลงไปสู่ความเสื่อม นะ สมองเสื่อม จ๋ำอะหยังบ่ได้ ต๋าเสื่อม หูเสื่อม แข้งขาเสื่อม กระดูกเสื่อม เฮาต้องเข้าใจ๋ว่าอันนี้คือก๋านเปลี่ยนแปลง อนิจจัง ทุกขัง อนัตตา เฮาจะอยู่ตี้เก่าบ่ได้ อย่างบ่าเดี่ยวเนี้ย ญาติโยม 6 โมง 40 ผ่านไปแล้ว 40 นาที เฮาจะต้องบ่ควรประมาทในก๋านดำเนินชีวิต เฮาควรจะผ่อหันโต้ษของความเสื่อมหมู่นี้ แล้วเฮาจะได้คลายความยึดมั่นถือมั่นในโลกตังหลาย เฮาเกิดมาในโลกนี้ เพียงแต่อาศัยเปิ้น เฮาอาศัยเปิ้นอยู่ อาศัยบ้าน อาศัยอากาศ อาศัยเดือน อาศัยตะวัน อาศัยทุกอย่าง สิ่งต่างๆ เนี่ย ตี้เฮามาอาศัยเปื้อจะสร้างบารมี จะไปกึ๊ดว่ามันเป๋นของเฮา แม้กระทั่งร่างก๋ายเฮาบ่ใจ้ของเฮา เมื่อเฮาปล่อยวางจากสิ่งหมู่นี้แล้วเนี่ย เฮาจะมุ่งหาความเป๋นจริงของชีวิต อันนั้นคืออริยสัจ เป๋นก๋านแป๋งใจ๋ตรงต่อพระนิพพานนะ กาลเวลาล่วงเลยไป ราตรีย่อมผ่านไป จั๊นวัยของเฮาก็ไปต๋ามลำดับ บุคคลเฮาตังหลายเมื่อหันมรณะภัย ก็จะต้องเฮ่งปฏิบัติ ศรัทธาญาติโยม อันนี้ก็ฝากป้อแม่ศรัทธา เวลาในโลกตี้เฮาอยู่เนี่ยมันจ๋ำกัด เฮาควรจะใจ๊เวลาตี้มีอยู่อย่างจ๋ำกัดเนี่ย ทำหื้อเกิดประโยชน์แก่ตั๋วเอง แก่สังคม แก่เปื้อนฮ่วมโลกเนาะ เปื้อหื้อเกิดสันติสุขเกิดขึ้นกับมนุษยชาติ เฮาจะต้องใจ๊ชีวิตควบคู่กับกาลเวลาตี้ผ่านไป ตี้สูญเสียไป เฮาจะต้องใจ๊เวลาทุกวินาทีในก๋านสร้างบารมีหื้อเต๋มตี้ หื้อวันนึ่งตี้ผ่านเลยไป วันนึ่งคืนนึ่งตี้ผ่านไปพร้อมบุญกุศล เวลาในโลกมนุษย์นี่มันสั้นเน่อ น้อยเดียว ถ้าเฮาจะเปรียบเทียบกับเวลาในสัมปรายภพ ในวัฏสงสารสังสารวัฏมันต่างกั๋น เพราะชีวิตหลังตี้เฮาจากโลกนี้ไปมันยาวนานแต๊เน่อ ศรัทธาญาติโยม เป๋นแสนแสนล้านปี๋เนี่ย เรื่องราวเป๋นอย่างใดก็ก้อยฟังกั๋นไปวันต่อไปเนาะ สำหรับวันนี้ช่วงนี้ก็คงจะต้องได้พักช่วงตี้ 6 โมง 44 นาที ก็เดี๋ยวฟังญาติโยมผ่อก่อนเนาะ ฟังญาติโยม ใผฟังอยู่ก่อ ก็ว่า ไหลไปตางใด ฟังตั้งแต่เจ๊า ก่อนหน้าอาตมาตะกี้ก็เป๋นธรรมะภาคภาษาปากกยอ โดยท่านพระอาจารย์ อาจารย์นิคม ภาษาปากกยอ ทุกวันเสาร์ ก็ขอบคุณ โอ้ ญาติโยมตางวัดจันทน์ปู้นั้น สถานีเปิ้นเงียบไปเกือบติ๊ดสองติ๊ด โอ้ ง่อม เครื่องส่งเปิ้นขัดข้อง บ่าเดี่ยวนี้ซ่อมแล้ว แล้วก็ญาติโยมตี้ฟัง 98.75 นี่ก็ป๋ายเดือนนี้หรือต้นเดือนหน้าเนี่ย ก็ยังก๋ำหนดวันได้บ่แน่นอน จะปรับปรุงครั้งใหญ่เนาะ ขอบคุณอาจารย์วิศวัตรตวย ได้จ้วยประคับประคอง เกลี่ยบุญ เกลี่ยบุญกั๋นเนาะ จ้วยกั๋น โอ้ บางทีก็ญาติโยมตังหลาย โอ้ งานเผยแผ่พระพุทธศาสนานี่นะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดีเนาะ ต้องใจ๋ฮัก ต้องทุ่มเท ต้องทำจริง ฮักจริง งานเผยแผ่พระศาสนาถึงจะออกมาดี ทำสักแต่ทำ มอกผ่านๆ ไปมันก็ออกมาบ่ดี อย่างใดนั้นครูบาอาจ๋ารย์ตี้เปิ้นมาจัดรายก๋าน บ่ว่าคลื่นไหนสถานีใด เปิ้นก็มีความตั้งใจ๋ทุกรูปอะนะ ญาติโยมก็ฟังทุกต๋นอะเนาะ ฟังไปเต๊อะ ดีทุกต๋น ดีทุกรูป ดีทุกคลื่น เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว ว่าจะใด ฟังอยู่นะเจ้า ชัดเจนดีเนอะ ชัดเจนดี อย่างพระครูว่านะจ๊ะเนาะ ได้เฮ่งสะสมความดีกา เฮ่งทำบุญ เพื่ออายุหนุ่มโตอย่างแม่เดี๋ยวนี้ 50 ปลายไปแล้ว ก็คะหน้ามุงแล้วนี่เดี๋ยวนี้ อ๋อ เจ้า แต่ก่อนนี่เฟิงอันแม่แก้วไป จูงแม่แก้วไป เดี๋ยวนี้กึ๊ดหาตั๋วเก่านี่เขา ถ้าไปทำบุญได้แต่ ได้อ้อนอยู่จ้า เจ็บหัวเข่านะ พระครู เดี๋ยวนี้นะ อ๋อ เป๋นหยัง อายุ 50 ปลายบ่ได้ โอ้ เป๋นหยังอี้ล่ะ โมทนาเน่อ เจ้าบ้านแม่กับเดี๋ยวนี้ก็เขาเคิบกั๋นเป๋น อันนี้ชิกุงสะเมาะ ชิกุงกุญญา ชิกุงกุญญา เขาเคิบกั๋นเป๋น พระครู เจ้าเคิบกั๋น แม่ก็เป๋นแล้ว มันสุดวิสัย มันยุงมันมาจี้ เดี๋ยวนี้อยู่นะ ไปไหนก็ไปอาบน้ำอย่างนี้นะ จำบุญบ่มีก้า ตางปัตตานเจริญอะ บ่บุญแค่ตัวนี้เนาะ มันมีเนาะ ไปแม่นี่บ่โธ่ โธ่ ทำหมู่ฟังกูเขาคงยา อสม.ก้า หมออนามัยก้า บ่ว่ามาก้า นี่บ้านแม่นะ เดี๋ยวนี้เขาว่า โอ้ย โธ่ นี่เข้าบ่ได้แล้วเน่อ เดี๋ยวนี้ คิดบุญนักนะ เขาอู้กั๋นน่ะ เจ้า อย่างพระครูว่าแต๊ เดี๋ยวนี้นะ สะสมถึงว่าอายุหนุ่มๆ เฮ่งทำความดี สะสมบุญก้า ไปวัดไปวาอย่างพระครูว่าแต๊ละเน่อ โมทนา เจ้า สาธุเน่อ เจ้า กราบไหว้สานะ สายต่อไป เจริญปอน เจ้า 0998366322 โยมแม่บุญพินฟังอยู่เน่อ ไหลมาจับ โรงพยาบาลล้านนา พอดีว่าท่านพระครูออกนี่ลูกนี่ วันนี้แตนเปิ้น อ๋อ แตนเปิ้น แตนท่านพระครู เจ้า วัดวังสิงห์คำ ฟังอยู่เน่อเจ้า พระครูวิสิทธิ์ ศรีราภรณ์ เจ้า สาธุ สาธุ อ้าว 0998366322 อยู่ตี้ไหนตังใดก็โทรเข้ามา เวลาญาติโยมโทรมานี่ต้องฟังตางโทรศัพท์ ฟังโทรศัพท์แล้วก็เว้นจังหวะหื้อหน้อย เนาะ เว้นจังหวะหื้อหน้อยนะ บางทีก็อาตมาจะอู้ไปเน่อ ก็กั๋วสวนกำอู้มันสูนกั๋นน่ะ อันนี้เฮาก็ฟังเปิ้นพ่อง เฮาอู้พ่อง เปิ้นฟังเฮาพ่อง อี้นะ 0998366322 เจริญปอน ไหว้สาเจ้า แม่ศรีนวล ลันจวนเจ้า บ้านป่าติ้ว แม่ศรีนวล ป่าติ้ว อำเภอหยัง ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด ฝนตกก่อตังปุ้น ตกเจ้า เมื่อคืนได้ตก ตกหยุด หยุด ตก ตก หยุด หยุด ข่าวเปิ้นว่ามาวันนี้เหรอ พายุมาแต่ว่า 21 22 มันเป๋นพายุเนาะ มันเป๋นหย่อมความกดอากาศไป เจ้า โมทนา ฟังท่าน อยู่ทุกวันน่ะ ยินดี ถ้าท่านออกนะ 3 วันเนาะ ตุ๊ลุงยอม 2 วัน วันนี้มี วันนี้แตนเปิ้น เจ้า วันนี้อาตมา ท่านพระครูท่านอยู่ทุกวันน่ะ เออ ดีใจ๋ วันนี้ตี้ท่านมาแตน แล้วก็เปิ้นจะเอาเทปมาเปิดนะตุ๊ลุง นั่น กู้เตื้อนี่จะเป๋นท่านพระครูวังสิงห์คำ เจ้า วันนี้เปิ้นมีงานมาแตนเปิ้น โมทนา เจ้า ก็เถิงแม้ฝนตกยังใดก็ญาติโยมตี้ตั้งใจ๋จะไปแล้วก็ไป เปื้อก๋ำลังใจ๋ของอันท่านพระครูเปิ้น อันใจ้ว่า โอ้ ฝนตก บ่ไปละ เอ๊ะ บ่ใจ้ เฮาตั้งใจ๋แล้วไปเลยเนาะ บางที โอ้ งาน เวลางานอะหยังมีปัญหา ฝนตกฝนซึงนี่ เจ้าภาพเจ้าของงานเปิ้นบ่ม่วน แล้วแต่เวลาไปหันคนไปล้นหลาม เปิ้นก็ใจ๋จื้นขึ้นมา บางทีเฮาต่างคนต่างกึ๊ดอยู่บ้าน โอ้ บ่ออกบ้านละ เออ งานคนบ่หลาย ก็บ่ค่อยมีก๋ำลังใจ๋ อันนี้ก็ไป ตั้งใจ๋เหมารถเหมาหยังไปแล้ว ตั้งใจ๋แล้วก็ไป ฝนบ่ใจ้อุปสรรค ดีเหลือแดดฮ้อน แดดฮ้อนเพ่งเพ่งเพ่งนี่บ่ม่วนเนาะ ญาติโยมเนาะ เอาจ้องไปเหียก่ะ เฮาบ่ใจ้ไปเตียวไปจั่งใดหรอก เฮานั่งหรอก บ่เถิงเวลาก็นั่งหั้นเนาะ เนาะ ดีเหมือนกั๋นนะ ฝนตกมันจุ่มเย็นดี เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตางใด ตางกาดก้อมเจ้า อ๋อ กาดก้อมในเวียงปู๊นฝนตกก่อแม่บุญ ตก ตกคืนหุ่งละ ฝนซึงเนาะ เจ้า เดี๋ยวนี้ก็ตกอยู่ ก็เปิงอยู่ ฝน เจ้า ฝนซึงก๋างวาสา เนาะ เออ ก็เปิงอยู่นะ ก็เปิงอยู่ เปิงอยู่เจ้า เปิงอยู่ เจ้า เปิงอยู่ ได้อยู่ เออ เจ้า โมทนาเน้อ แม่บุญกาดก้อม เจ้า ไหว้สาเจ้า สาธุ แม่บุญ เจริญปอน ครับ กราบนมัสการครับ น่าจะได้ปี้อ้าย วันนั้นผมใค่ถาม คือว่าวันนั้นเถิงกี่โมงอะ แลงวันนั้น เถิง 5 โมงป๋าย อ๋อ ก็เจ๊าอยู่นะครับเนาะ เจ๊าอยู่ เจ๊าอยู่ ก็ดีนะ ฝนมาตก ครับ บ่มีฝน บ่ห้ำฝนสักตี้ อ๋อ ท่านพระครูครับ ผมอนุโมทนาบุญตี้ฝนบ่ตกนะครับ วันตี้ 12 นะฮะ ถ้าฝนตกก็ยุ่งเลยนะ น่ะ ยุ่งกา ครับ ครับ มีแล้ว ฝนมีแล้ว ครับ อยู่ดีมีสุขเนาะ คือว่าเทวดามันนั้น อวยน้ำมนต์หื้ออะ เออ เออ ครับ วันตี้ 13 ไม่ตกอะ มันเว้นเนี่ยบ่ได้ อ๋อ เว้น 1 วัน ครับ มันเว้น 12 บ่ได้ ครับ เว้นไปวัน ครับ ครับ สบายดีนะครับเนาะ เดินทางวันนั้นน่ะ สบายดี ครับ กราบนมัสการครับ สายต่อไป 0998366322 เจริญปอน ครับ ไหว้สาเจ้าค่ะอาจ๋ารย์ แม่ฟังอยู่เน้อ แม่ตุ๊ แม่ตุ๊ ป้อวัง โอ้ ฟังตึงวัน แม่ตุ๊ ป้อวัง โทรเปิ้นตี้ฝนเศร้าไหมโทรเรา เดี๋ยวนี้ฝนตกอ่ะ บ้านร่อง อันฝนก็มันครึ้มฟ้าครึ้มฝนเนี่ย พระอาจ๋ารย์ แต่ตะวานี่ก็ตกวันค่ำ แต่มันตกหนักนะ ตก ฝนอ้อย ฝนซึง เจ้า ดีแล้วก็อนุโมทนาเน้อ เจ้า ก็ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด เวียงป่าเป้าเจ้า อ๋อ วปป เจ้า บ้านสาเจริญเจ้า เออ บ้านสาเจริญกา เจ้า แม่หยัง จื้อแม่หยังนี่ แม่จันทร์คำเจ้า แม่จันทร์คำ แม่จันทร์คำ ศรีวิชัยวงศ์อะ ศรีวิชัยวงศ์ อ๋อ บ้านสา ฟัง ฟังอยู่เจ้า ฟังอยู่เนาะ ติดต๋ามตลอดเนาะ เจ้า ดีแล้วกะ ติดต๋ามตลอด บ้านสาขันหอม บ้านสาขันหอม แม่ต้องปิดวิทยุตวย ถ้าอู้อะ อดอัด อดอัด อันนี้อะ ก่อนนะ โทรศัพท์ แม่เนี่ย วิทยุเนี่ย วิทยุเนี่ยมันศูนย์เนี่ย มันเดี๋ยวเนี่ย อด อด อดอะ มันจะวิทยุแล้วโทรศัพท์ เออ ก็แม่ก็ยังเถียงเฮาอยู่แว เออ มันเป๋นอย่างอะ เออ เวลาโทรต้องปิดวิทยุเหีย เจ้า แล้วก็ฟังตางโทรศัพท์อย่างเดียวเนาะ เจ้า โมทนาเน้อ เจ้า ขอบคุณ ขอบคุณ ก็ได้ยินวิทยุอด อด อดหั้นนะ เจริญปอน ไหว้สาท่านพระครูครับ เนาะ ป้อหนานว่าจะได้ ป้อ ผมฟังทุกวันครับ วันนี้เนาะ อันฝนตกครับ ทีนี้ อ้อย ฝนซึง ฝนซึง ครับ จะนี่ 2 คืน 3 วันนี่นะ ตก เดี๋ยวนะ ตลอด ตกมา จุ่มเย็น กึ๊ดเถิงฮอดต๋อนมันตก ครับ บ่ตกก็จ่มหา ฝนแล้งเมื่อใดฝนจะตก ครับ อู้กั๋นฝนบ่ตกกำแล้ว อย่า ครับ ฝนตก ฝนตกก็จุ่ม เย็น จะไปจ่ม จะไปจ่ม ตกมาจะไปจ่ม ต๋ามฤดูกาลเปิ้น ครับ โมทนาเน่อ สายต่อไปก็ต๋ามฤดูกาลเปิ้น เฮาก็ก๋างวาสาอยู่ก็เปิงลู ก๋างวาสามันก็ต้องมีฝนตกอะเนาะ ญาติโยม บ่ใจ้ว่าก๋างวาสาขี้ฝุ่นมุ้งๆ มันก็บ่เปิงก้า ก๋างวาสามันก็มีฝนธรรมดา 0998366322 เจริญปอน ไหว้สาเจ้านะพระครู ว่าจะใดแม่ฟอง ฝนตก ฝนตกว่าเนาะ ม่วนดี ตกมาเต๊อะ ต๋ามฤดูเปิ้น ได้ยินเหรอ ต๋ามฤดูกาลเปิ้นก็เอาไว้ใก้หูหน่อยก่ะ บ่ได้ยินก็เอาวิทยุมาใก้หูหน่อย โมทนา สายต่อไป สายต่อไป เจริญปอน เออ หลุดไปเหีย 6 นาฬิกา 55 นาที 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตางใด อันนี้ข่วงเปา จอมตอง หมู่ 11 นะเจ้า จอมตอง หมู่ 11 เจ้า ข่วงเปา ฟังกู้ต๋นกู้องค์นะเจ้า ฟังกู้ต๋น ฟังตั้งแต่เจ๊า นักแล้วก็ต้องการแบบเจ้า โอ้ ขอบคุณ ดี ขอบคุณแบบตามเจ้า บัวปี้เน่อ แม่บัวคลี่เป๋นตั๋วแทนเนาะ เจ้า เจ้า หมู่ 11 ข่วงเปา ฟังตี้ว่าต่างๆ นะเจ้า โอ้ ยินดีตี้เปิ้นฮับสัญญาณเนาะแม่เนาะ เจ้า โอ้ สัญญาบำรุงใจ๋ ม่วนใจ๋เนาะ โอ้ บ่จ้างจะบอกบ่ไหวเนาะ เออ เออ เจ้า เออ ม่วนอกม่วนใจ๋ ม่วนดี ม่วนดี มันบอกบ่ไหวบ่ได้เนาะ ดีแล้ว ดีแล้ว เจ้า สาธุ โตย เออ ดีแล้วก่ะ เจ้า ไหว้สาเจ้า โมทนา ก็เดือน 12 นี่ก็ทยอยไปตานขันข้าวเน่อ ญาติโยมเน่อ จะไปรอตานเอาวันเดือนเป็ง ทยอยตาน เฮาจะตานศีลหน้าก็ได้ 4 ค่ำ 5 ค่ำ 8 ค่ำ 9 ค่ำ 6 ค่ำ 10 ค่ำ ตานไปตลอดทั้งเดือนนะ เดือน 12 นะ ไปจ๋นเถิงฮอดเดือน 12 ดับปู๊น จะไปแนตานเดือน 12 เป็ง น้ำนอง กิ๋นบ่แป๊ กิ๋นบ่แป๊ก็เสียดาย ทยอยตานไปแล้วก็วันเดือนเป็งเฮาก็ไปใส่ขันแก้วตังสาม ก็ใส่บาตรอย่างเดียวสบาย มันเบาดี มันเบาสบายดีเนาะ 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตางใด ชุมชนลอยเคราะห์เจ้า ฟังแล้วมีพลังนะเจ้า ลอยเคราะห์ ฟังแล้วม่วนดี มีพลังใจ๋ ก๋ำลังใจ๋เนาะ วันนี้ไปตี้วัดสิงห์คำนะเจ้า โยมจะไปก่อ เจ้า ไปเจ้า ปะกั๋นปู๊นเน่อ เจ้า อาตมาก็ไป ไหว้สาเจ้า 8 โมงก็จะออกวัดละวันนี้ เดี๋ยวก็จะไปละเนาะ เจริญปอน นมัสการเจ้า โทรจากตางใด ป่าตาดบ้านธิเจ้า อ๋อ ป่าตาดบ้านธิ ได้ยินชัดดี ขอบคุณนะเจ้า ได้ยินชัดก่อ ยินชัดดีแต๊ๆ ฝนตกวันค่ำ ฝนตกอ่ะ ตังเพก็เหมือนกั๋นน่ะ เดี๋ยวนี้ก็ เออ อ่อยชิชิชิ หม่น หม่นอยู่ เออ จุ่มเย็นดีเนาะ จุ่มเย็นดี เจ้า เย็นดีเจ้า เป๋นก๋ำลังใจ๋หื้อเน่อเจ้า โอ้ ยินดีจะนักเน่อ ปี้น้อง เจ้า นมัสการ ป่าตาด เจ้า ฟัง 104.5 ฝายหิน เจริญปอน เจริญปอน ติดแล้วเน่อ นั่น 277 อะ ติดแล้วอะ ฮัลโหล โอ้ ปิด ปิด ปิดวิทยุก่อน กราบนมัสการพระภิกษุสามเณรทุกรูป สาวกของพระผู้มีพระภาคเจ้านะครับ อ๋อ โทรจากตางใด ผมมาจากหนองผำป่าซางนะครับ อ๋อ หนองผำ ได้ยินชัดดีกา ได้ยินชัดดีครับ วันนี้ฝนตกหนักขนาดนะครับ ฝนซึงเนาะ ครับผม ซึงก๋างวัสสา ครับผม มันเป๋นธรรมชาติของมันนะครับ ธรรมชาติเปิ้น ธรรมชาติเปิ้นนะ ฟังแต่เจ๊าละกา ครับผม ดีละกา ติดต๋ามไปเรื่อยๆ เน่อ ครับผม วันพูกก็มาปะกั๋นแถมนะ วันนี้ก็ฟัง เจริญปอน หนองผำป่าซาง บ่ล้ำได้ยินเนาะ แฟนรายก๋านใหม่ เอาเสียงอยู่ไหนปู๊น อู้ดังแถมหน้อย นมัสการเจ้า โทรจากตางใด จากอำเภอกัลยาเจ้า อำเภอกัลยาณิวัฒนาเนาะ เจ้า อ๋อ วัดจันทร์ ฝนตกก่อ ตางวัดจันทร์ปู๊นน่ะ เจ้า ฝนตกซิ่ๆ เลยเจ้า เออ เออ ฟังตั้งแต่เจ๊าละกา มาแต่เจ๊าละ ฟังไปวันพูกนี้ก็จะมาแถมอยู่ เจ้า เนาะ วันพูกก็มาฟังกั๋นแถมเน่อ มาตลอด ติดต๋ามไปตลอดเน่อ กำลังใจท่านผู้ โมทนาเน่อ สาธุ เอาละ หมดตึกวัดจันทร์ เวลาหมด วันเวลาล่วงเลยไป หมดเวลา